안녕하세요. 츄츄츄, 크리스 츄입니다. 2018년에는 더욱더 행복하시길 바랄게요. 새해 복 많이 받으세요. 츄츄츄! 뉴 제니션! 안녕하세요. TRCNG입니다. 새해 바라면 모든 일 다 잘 되시길 바랍니다. 새해 복 많이 받으세요! 안녕하세요. 청아입니다. 새해 복 많이 받으시고 항상 건강하시길 바랄게요. 행복한 설 연휴 보내세요. 둘, 셋! 타임 포 랭스! 안녕하세요. 랭니다. 설날 고향 가시는 길 안전운전하시고요. 건강하고 행복한 한 해 보내시길 기범합니다. 새해 복 많이 받으세요! 해피 뉴 리얼! 안녕하세요. 저희는 코코, 쏘리, 코코, 쏘리입니다. 설 연휴에는 사랑하는 가족, 친지 분들과 함께 따뜻한 정 많이 많이 나누시고 행복한 설날 보내세요. 감사합니다.